ฝนตกแล้วพี่น้อง ฝนตกเดือน 5 พายุเข้าอีกแล้ว พายุเข้าเดือน 5 แล้วพี่น้องเนาะ นี่ มืดครึ้มขนาดพี่น้องเอ้ย นี่ โอ้ นี่คือบรรยากาศกลางทุ่งนาเนาะ โอ้ โคตรคักเลย บรรยากาศก็เย็นดีพี่น้อง ยามเช้าๆ โอ้ ป่าไม้ก็เขียวอุดมสมบูรณ์พี่น้อง นี่พี่น้อง โอ้ เสียงฟ้าฮ้องตรงกัน เอา สบายดี สบายดีพี่น้อง FC ทุกๆคนเนาะพี่น้องเนาะ มื้อนี้ก็มาพ้อกับช่องดิชาแนลคือเก่าพี่น้องเอ้ย มื้อนี้บ่าวดิชสิมาอัปเดตนี่ ฝนตกพี่น้องเนาะ มื้อนี้นี่พี่น้องเอ้ย บรรยากาศอยู่กลางทุ่งนาพี่น้องนี่ โอ้ นี่มืดขนาดพี่น้องเอ้ย อันนี้ฝนตกมาแป๊บๆ แป๊บๆ อยู่พี่น้อง ได้กางคันฮ่มมาพี่น้องเอ้ย เพื่อมาถ่ายคลิปให้พี่ให้น้องได้เบิ่งเนาะพี่น้องเนาะ ว่ามื้อนี้อากาศดีสุดพี่น้องเนาะ ช่วงนี้ก็เป็นอยู่เดือน 5 พี่น้องเนาะ เดือน 5 ประมาณอยู่ มื้อนี้ 12 ค่ำนะ ฝนตกพี่น้องเอ้ย โอ้ บรรยากาศอุดมสมบูรณ์ดีพี่น้องเด้อ พี่น้องเนาะ มีเบื้องหลังพี่น้อง โอ้ คักๆๆ พี่น้องเนาะ ฝนตก แต่ว่าตกบ่แฮงดอก มันเป็นแบบฝนย้อยฝนพลอยสิบ่แหละ มันก็ตกแบบ มันบ่แม่นสิตกจาก จาก มันก็ตกแบบย้อยๆๆ ไปเทื่อละน้อยเทื่อละน้อยนะ แบบมืดครึ้มเลยพี่น้องนี่ บรรยากาศเบื้องหลังพี่น้องเอ้ย นี่มืดขนาดนี้พี่น้องเนาะ มืดอีหลีพี่น้องเอ้ย ก่อนเบิ่งคลิปนี้ ฟ้าฮ้องพี่น้องเอ้ย ตื่นตกใจหน่อยหนึ่ง ก่อนเบิ่งคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามด้วยพี่น้องเด้อ เพื่อเป็นแรงใจให้บ่าวพี่น้องเอ้ย ถ่ายก็สิเอากับฟ้าด้วยหนึ่ง เพราะว่าฟ้าฮ้องฟ้าเหลื่อมหลายเนาะ เราถ่าไปรับชมกันพี่น้อง นี่คือบรรยากาศช่วงฝนตกเนาะพี่น้องเนาะ นี่ โอ้ อากาศดีๆ พี่น้องเอ้ย บรรยากาศเย็นๆ ยามเช้าๆ พี่น้องเนาะ เวลาก็ประมาณ 7 โมงอยู่ตอนนี้เนาะ นี่พี่น้องมืดขนาดนี้ ครึ้มดีขนาด มื้อนี้พายุเข้าอีกแล้วพี่น้องเอ้ย พายุเข้าเดือน 5 พี่น้องนี่ บรรยากาศแบบธรรมชาติก็ โอ้ คักพี่น้อง อุดมสมบูรณ์ ในเขากำลังเมือนาเนาะ คนเขาปลูกว่าช่างเด้อ ถ่ายรูปเด้อ คนเขามาถ่ายทุ่งนาเนาะ โอ้ คักคักคัก เปียกหมดแล้วจักเด้ ได้บ่อึ่ง ได้บ่อึ่ง เกี่ยวข้าวตากฝน โอ้ คักคัก ฟ้ามืดคัก โอ้ บ่ดำ บรรยากาศฝนตกพี่น้องเนาะ โอ้ คักคัก วิวโคตรคักเลยพี่น้อง ถ่ายอยู่กลางไร่ทุ่งนาพี่น้องเนาะ โอ้ ฟ้ามืดครึ้มดีอยู่ ฝนตกพี่น้องมื้อนี้ ตกแฮงสมควรอยู่พี่น้องเนาะ ตกแต่เช้าๆ ประมาณตกอยู่ 2 โมง 2 โมงกลางคืนเนาะพี่น้องเนาะ ฝนตก ฮอด 7 โมงเช้าก็ยังทันได้เซาเลยนี่ ยังมืดครึ้มอยู่ ก็สิประมาณว่ามื้อนี้ก็สิแม่นหมดมื้อเลยพี่น้องเนาะ ตกอีหลีเหรอ แต่ว่าบรรยากาศก็ โอ้ คักคักคักพี่น้อง โอ้ ตาย นี่เฮาอยู่ฮ่มกกหว้าเนาะ นี่พี่น้อง กกหว้าก็กำลังเป็นดอกเนาะพี่น้องเนาะ นี่กำลังเป็นดอกพี่น้อง ถ้าเห็นหมาก สุกสิถ่ายพี่น้องได้เบิ่งตอนกินเนาะ ตอนกินหมากหว้านะพี่น้องเนาะ ตอนนี้สิถ่ายบรรยากาศท่ามกลางฝนเนาะพี่น้องเนาะ นี่ เมืองอยู่ อันนั้นเป็นบ้านอยู่นั่นเนาะ มืดครึ้มเลยพี่น้องเนาะ คักเราได้นี่ บรรยากาศสิปิ้งซี้นได้เนาะพี่น้องเนาะ ก็สิคักเนาะ โอ้ พายุเข้าพี่น้องเอ้ย พายุเข้าช่วงเดือน 5 นะพี่น้องนะ นี่ โอ้ มืดมัวเลยพี่น้อง มืดเลย แบบบ่เห็นแสงตะเว็นเลยพี่น้อง มีแต่เป็นมืดครึ้มๆ เลย นี่ มืดๆ พี่น้องเอ้ย โอ้ อุดมสมบูรณ์ดีปีนี้เนาะ ตกฮอดฤดูมันเลย ช่วงนี้เดือน 5 ฟ้าใหม่เพิ่นว่าเนาะ ฝนตก แต่อึ่งทันได้กิน มื้อแลงมันจะสิตกแฮง สิได้ถ่ายพี่น้องเบิ่งอึ่งเนาะพี่น้องเนาะ นี่คือกลางท้องนา โอ้ มีแต่ขี้ควายพี่น้องเอ้ย นี่ อุดมสมบูรณ์ดีเนาะ โอ้ คักๆ อันนี้คือบรรยากาศกลางทุ่งเนาะพี่น้องเนาะ นี่ฝนตก โอ้ มืดครึ้มขนาดพี่น้องเอ้ย นี่ โอ้โห คักขนาดพี่น้องเนาะ ฝนตกเดือน 5 พี่น้อง นี่ พายุเข้าแล้ว เอา ถือว่าคลิปนี้ก็จบเพียงเท่านี้เนาะพี่น้องเนาะ ฝากพี่น้องติดตามเด้อทุกคนเด้อ บ๊ายบาย